నటుడు దర్శకుడు సముద్రకని తిరుమల శ్రీ వెంకటేశ్వర స్వామిని దర్శించుకున్నారు. దర్శనం అనంతరం మీడియాతో మాట్లాడిన ఆయన తమిళ నటుడు విజయ్ రాజకీయ భవిష్యత్తుపై కీలక వ్యాఖ్యలు చేశారు. ఈ రోజు కోసమే చాలా రోజులుగా ఎదురు చూస్తున్నాను అంటూ మాట్లాడిన సముద్రకని టీవీకేకి రోజురోజుకు ప్రజాభిమానం పెరుగుతోందన్నారు. భవిష్యత్తులో విజయ్ తప్పకుండా సీఎం అవుతారన్న నమ్మకం తనకు ఉందని తెలిపారు. రాజకీయ ప్రయాణంలో ఎదురయ్యే సవాళ్లను విజయ్ విజయవంతంగా అధిగమించాలని స్వామిని ప్రార్థించినట్లు చెప్పారు. ఇక తన సినీ ప్రాజెక్టుల గురించి కూడా సముద్రకని వివరించారు. ప్రస్తుతం తెలుగులో సినిమాలు చేస్తున్నానని, గోపీచంద్ మల్లేని దర్శకత్వంలో తెరకెక్కుతున్న జై హనుమాన్ చిత్రంలో నటిస్తున్నట్లు తెలిపారు. మరోవైపు దర్శకుడు మెహర్ రమేష్, నిర్మాత బన్నీవాసు, శ్యామలాదేవి కూడా తిరుమల శ్రీ వెంకటేశ్వర స్వామిని దర్శించుకొని ప్రత్యేక పూజల్లో పాల్గొన్నారు. இப்போது ஆட்சி அமைக்க இருக்கும் என்னுடைய அன்பு சகோதரர் மாண்புமிகு தமிழக முதலமைச்சர் விஜய் அவர்களுக்கு என்னுடைய மனமார்ந்த வாழ்த்துக்கள். இந்த நாளுக்காக தான் காத்துட்டு இருந்தேன். ரொம்ப சந்தோஷமா இருக்கு. சகோதரா, இன்னும் நிறைய தடைகள் வரும். இது எல்லாத்தையும் நீங்க உடைக்கணும்னு நான் இறைவன்கிட்ட பிரார்த்தனை பண்ணிக்கிறேன். பெருசா ஜெயிப்போம். வெல்வோம். నెక్స్ట్ ప్రాజెక్ట్ ఇప్పుడు వచ్చి బాలకృష్ణ సార్ ఫిల్మ్ ఇప్పుడు చేసుకున్నాము. అది చాలా గొప్ప ఫిల్మ్. గోపిచంద్ మల్లేని సార్ డైరెక్ట్ చేసుకున్నారు. అది చేసుకున్నాము. ఇది కాకుండా జై హనుమాన్ చేస్తున్నాము. తమిళ్లో 2-3 మూవీస్ చేసుకున్నాము. నేను డైరెక్ట్ చేసిన మూవీ స్కూల్ బస్ అలానే మూవీ 3 లాంగ్వేజ్లో